পেইণ্টিং কাৰ্যসূচী আমি সকলোৱে অংশগ্ৰহণ কৰিছোঁ আৰু এই ৱাল পেইণ্টিঙৰ মূল লক্ষ্য হৈছে বিকশিত অসমৰ বাবে बीजेपी ভোট দিয়ক। आज सारा आसाम में हमारी भारतीय जनता पार्टी असम प्रदेश के निर्देश के मुताबिक वॉल पेंटिंग का आज कार्यक्रम नरेंद्र मोदी जिंदाबाद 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 नरेंद्र मोदी जिंदाबाद আজিৰ পৰা আমি এই অভিযান আৰম্ভ কৰিছোঁ সমগ্ৰ অসমতে।